실험을 통해 확인해 보기로 했다. 같은 조건의 실험통 2개 중 1개에만 와이어형 소화기를 부착하고 문을 닫자. 얼마 지나지 않아 마치 마술처럼 불이 꺼지는 오른쪽 실험통. 와우, 정말 신기하다. 와이어에 불길이 닿자 와이어가 폭발하며 불길을 완전히 잡아버리는 모습. 그렇다면 그 성능은 믿을 만한 걸까? 패드용 소화기를 발화원 위에 붙여 비교 실험을 진행해 봤습니다. 같은 조건의 발화원 위에 한쪽에만 패드용 소화기를 부착했는데요. 잠시 후 마치 마술처럼 불이 꺼지는 나노 캡슐 소화기의 통. 이는 보이지 않지만 나노 캡슐에서 터져나온 소화 약재 때문입니다.